দিয়ার ফোন আইছে বা। হ্যালো, কে কইরা? ও, আপনারা রুগী নি? ডাক্তার সাব তো বর্তমানে ঘুমো আছইন। আপনারা চেম্বারো থাকবা কি, অনো গিয়া সিরিয়াল ধরিয়া বইন যেন, আরো মানুষ আছইন, বুঝছইন নি কিতা কইছি? জি অয়, জি অয়, তাইন বর্তমানে ঘুমো আছইন। জি আচ্ছা, আসসালামু আলাইকুম। আমার আরো কত কাম আছে। ইস রে, কাম কাজও করতাম পারি না, ডাক্তার সাবে পড়িয়া ঘুম দিয়া। আর ফোন দিয়া মানষে আমারে পাগল বানাই দিলা। হ্যালো, কিতা কইলা, রুগী? এই, এই রুগী। আমি নায় বা, আমি নায় বা, আমি নায় বা, আমি নায় বা। আমি তুমার কমান্ডার ভাই, ইজ্জত আলী। এত সুন্দর আরে রে, আমি নায়। কমান্ডার সুন্দর করে কইছে। আরে রে, রুগী অকলে ফোন দিয়া না আমারে পাগল বানাই দিছে। আমি তো কাম কাজ করতাম পারি না। আরে রে, হায়। বড় এক সমস্যাত পড়লাম। কই বে? এ টাওয়ার কই বে? ওই, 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 ওই। টাওয়ার কোন বেলা দিছে? পানি আনছে, আমি পরে। এক লোকের অবস্থা ওটা দিলে, আমার তো মাইনষর জান না। ইয়ার কিছু বার করতো। আমি দিরাম, সে দিরাম, আমি দিরাম, আমি দিরাম। আমি বার করা লাগবো। চেম্বারো মানুষে বুঝা, তুমি ওরা কাজ দেখো, বাকি রেখে দেবো। এই চেম্বারো মানুষে। ওই লোক, ওই লোক, চা খাউক্কা। ভাই, ভাই, কোনটা দোকান তোর? কোনটা তোর? ইয়া আল্লাহ, এই তো ওরা আরে, এই দোকান তোর। উড়া দাঁড়া, উড়া দাঁড়া না। এই কিতা আলো লাগাইলা? চা, চা। আচ্ছা, দিরাম, চা দিরাম, চা দিরাম। দিলাই তো, চা দিলাই তো, দে। পানি নি। হ্যাঁ, দিরাম, দিরাম, দিরাম। ঠান্ডা হতে দেবে। ওই রে, পানি। ওই না, ওই নক্কা পানি, ওই নক্কা, ওই নক্কা। ওই, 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 ওই। ইয়া, আপনি এই যে উড়া দেওয়া হাই কাশি লাগাইছেন। তুই জানো কি আমি? আচ্ছা, দিরা। এমবিবিএস হইতে কত সময় লাগছে? দিরা, জিও, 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 দিরা, দিরা। এমবিবিএস করি। জিও দে। অত গরম কি চা পানি? ওই রে। ওই নক্কা, ওই নক্কা, আপনার চা, ওই নক্কা, ওই নক্কা। ইয়া আল্লাহ, কোন বালা তুই বোনা, একটা বার তুললে না ডাকিয়া। আপনি হাই কাশি লাগাইছেন। আপনার প্যান্ট দিন দিতা না, ওই নক্কা প্যান্ট দিন দরকার। প্যান্ট এই কিতা লাগাইলে আমি এটা নিয়ে বুঝলাম না। প্যান্ট দিয়ে কিতা করতে? ডাক্তারের প্যান্টে ডাক্তার না, আমরা ওগো, কান দে। কিবা দিন দাও, ভাই দে। ওই যে। এই যে হাই কাশি আপনি কথা বুঝছেন নি? জানি না। দে, টান দে। জানি না কিতা হইবো আপনার। দে, টান। ই কিতা দে, ভেন্ডি বাবা না রে। তা বে, তুই জানোস না রে। আপনি ঠান্ডা হই না, আস্তে ধীরে এটা দিয়ে দেন না কেন? আস্তে ধীরে তুই আমার টেকা, আমার প্রতিদিন কত টেকা উঠে। ই কিতা করেন যে? এই ইজ্জত আলী, এ মোবাইলটা দিবে, জলদি মোবাইল দেবে। এ রুশে দেবে। ওই নো, ওই নো, ওই নো, কম ভাই। মোবাইল দে, মোবাইল দে। আপনি এই যে বেশি লাগাইছেন, রুগী কিন্তু আর চেম্বার থেকে যাইরা না। তুই কিতা অবস্থা লাগাইছেন? আপনি তো অতি অতি দেখা যায় না, আপনি নিজে দেখে অন লোক কান। কিতা দায় উঠে আপনার লাগছে, অবস্থা খারাপ হয়ে গেল। ও ডায়াবেটিসর মেশিন, প্রেশারর মেশিন, সবতা অলে দিয়া গেছে গিয়া। এখন তো আমি ঘুরিয়া যাওয়া লাগবো ইতা লইয়া। দেখি যাই ওখান গিয়া লইয়া আইবা দেখি। ওই রে। দাঁড়া, বউক্কা, ডাক্তার সাব আইছইন, দেখিলিবা, রুগী দেখলাম, সিরিয়াল তো আছে, বউক্কা। ডাক্তার সাব, বউক্কা, রুগী আসলে মাথা খাইলে রুগী, ও, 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 মরি যা, রুগী আগে, আগে। আগে আপনার চেম্বারো দেখো, ভাই দেখো, চেম্বার আমার তো, না, আমি তো ইয়ার। গালা লইয়া তো, গালা তো ইয়ার, তো ইয়ার, দেখো আপনি, ভাই দেখো। গালা লইয়া তো, আগে দি। এ, hurry up, ফোন ধরে লইয়া, excuse me, quick, quick. বাবা, ও বিষয় রে বাবা। আমার খাতা বালা ওটা আনিয়ে দে। প্রেশার ধরো, মাফ হইল তা। বাবা, দিও তা, মাফ হইল তা। উফ, ফ্যানটা চালা, এসি চালা। এসি চালা, এসি কই? এসি সুইচ কোন বায়দি? প্রেশারের মেশিন কই? কালকে নু আপনে নিলা, রুগী কইলা বাড়ি নিছে। ও, ডাকাতি রে, ডাকাতি রে। ফোন দে বে, ওগুরে ফোন দে, আমার ওগুরে। বাইরে রাখি আইছো। ও, এখন প্রেশারের রক্ত লইয়া আইছো, রুশে, রুশে। আচ্ছা, দেখি আর, বউক্কা, আমি রুগী রুগী পাঠাও, রুগী পাঠাও। রুগী আমি যা, লাইন ধরিয়া বইছি, আপনে লেট করিয়া আইলা। ওর মুখ কই? ইতার মুখ ছাড়া ডাক্তারে, MB pass doctor. Quick, hurry up, hurry up, next পাঠাও, নেক্সট। জি, আইছইন। আপনে উড়াতাড়া করি বেগ উগ সবতা ফালাইয়া থুইয়া আইলা। তুমি মনে করি ইতায়। আমারে ও কাম করতে দিতে দিলা না। বাড়ির কামও আটাইতাম পারলাম না। মাতো অখন, মাতো, মাতিবা অখন, তুমি অখন বারে যাও, বারে যাও, রুগী দেও, রুগী পাঠাও। আচ্ছা, রুগী পাঠাই। এ, সোনাউল্লা। জি। যাও, রুগী, quick, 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 quick. রুগী দেও, 1 নম্বর রুগী কে, দেখিয়া দেও। Quick, quick. লুসে দেও। রুগী দেও, কুইক, কুইক রে বাবা, ও বাবা, ও লুসে আও। 1 নম্বর রুগী, 1 নম্বর। কাম করে নি। কাম করবো। ও, ডাক্তার সাব। বুকা। ডাক্তার সাব, আছো নি বা? ডাক্তার সাব, চউখে দেখো না নি? অনো বও। Doctor sub. Pressure নি তোমার? আপনার পেটো বিষ। আমার পেটো বিষ? ও, ডাক্তার সাব। ই কিতা কইবে? এই রুগী মেন্টাল উল্টাল নি? না, রুগী ঠিক আছে। এই আমার পেটো বিষ রুগীটা। আচ্ছা, এখানে নাম ঠিকানা লিখি লউক্কা। নাম ঠিকানা, নাম কিতা? নাম কিতা? কুদ্দুস আলী। কুদ্দুস আলী, বাবার নাম? না, বাবার নাম লাগে না। কুদ্দুস আলী লেখো, কুদ্দুস আলী। কুদ্দুস আলী, বয়স কত? 30, 30। 30 কিতা কইবে? বুড়া অইয়া 30। আমার বয়স 30। আল্লাহ, ই কিতা বে? হয়, হয়। আচ্ছা, কোন বেমার কিতা? মেন্টাল বেমার? বেমার আপনার মাথাত বিষ। কিতা কয়? আচ্ছা, বুঝছি, মাথাত বিষ নাকি? তোমারে সেম পজিশন দিতে অইবো। মাথাত বিষ, ও কম বনো তো। ও, ডাক্তার সাব, আপনার মাথাত বিষ। ও, গুদে। Doctor sub. ও। প্রেশার, প্রেশার দেখি। প্রেশার দেখি। আপনার ফাউরিলে। ও, pressure. Doctor sub, আপনার মাথাত বিষ। ঠিক আছে, ঠিক আছে। হগুতা ধর চাই না। Doctor sub. সমস্যা নাই, টেনশন করা কিতা লাগে? টেনশন করা কিতা লাগে? জি, জি। আমি দেখ, আমি দেখ। এ, উবা। ও, ও আল্লাহ, ও আল্লাহ, ও ডাক্তার সাব। কত উঠে বেটা, সাইন? ও ডাক্তার সাব। প্রেশার বাড়াইল লাগে তোমার। বা ডাক্তার সাব। বাড়িত মাইর করছে নি? আপনার মাথাত বিষ। এ, নেক্সট দিব, উপরে, উপরে, এটা একটা ইঞ্জেকশন করি। ও। আচ্ছা, দিয়া, তুমি টেনশন করি না, কমাইয়া রাখবা। ও। পাও ধরো, পাও ধরো। ধরছি, ধরছি, ধরছি। ও, ডাক্তার সাব। বারা কিন্তু উল্টে ডরাইবা, বারা কিন্তু উল্টে ডরাইবা, আর আইতা না ভিতরে। কোথা হো? মুঠি না। তাড়াতাড়ি, তাড়াতাড়ি, তাড়াতাড়ি ধরো। ঔষধটা ঢুকা। এটা সময় হইলে তো খরচ, কতজন বারা বলো? দিলাইতে। ধৈর্য ধরো, ধৈর্য ধরো। ধৈর্য শক্তি রাখো, সবটা কমবো। এই, তাড়াতাড়ি ধরি, ফাও দিলে উঠে না। ধরছি, ধরছি। ও, আমরা ইঞ্জেকশন দিয়া আরো শেষ, তোমার একেবারে জন্মর লাগি কমি দিব। আর জীবনই তো ব্যবহার হইতো না। কত সময় লাগে নিবে? ভাই, কিতা? আরাম নাই, আরাম নাই, আরাম নাই। আমি আরাম পাইয়ার। ও ডাক্তার সাব, আর জীবনে আমি ডাক্তার আইতাম নায়। এ ধর, ধর, মুখো ধর। রেডি নি? জবরদস্ত তোমার কা। ও ডাক্তার সাব! মাতিও না, মাতিও না, কমি গেছে, কমি গেছে। ও কমি গেছে, ও কমি দিব, একটু ধৈর্য ধরা লাগে। শেষ, উঠো। আবার next, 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 কিন্তু ও আরাম পাইবা, ও আরাম পাইবা। আরাম পাইবা। আরাম পাইলো, স্লিপ লইয়া যাইও মনে করি। ও, next, next, next কে? নেক্সট, স্লিপ অখন নিও। Next, next, next. সালাম, এ রে, আমারে ভাত দো, ভাত খাইতাম। আইলা ডাক্তার, অইন্য ভাত খাইবে, তে হোটেল নেই কা? এখানে হোটেল নাই নি? ইজ্জত আলী। জি, জি। কিতা ভাই আছে? এরকম সমস্যা কিতা? ইঞ্জেকশন দিতে যাচ্ছে, খুব খারাপ। না তো ওষুধ ওষুধ কিছু না, ইঞ্জেকশন দিলে কিছু না। এই বেটা, ভাত কই, ভাত কই? ইঞ্জেকশন দেওয়া হয়ে গেছে। ভাত এ রে, আপনি ভাই, ভাই, ভাই। বারা, বারা, মানষের সঙ্গে সমস্যা হইব। জি। ব্যবসার লস দেখো, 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 বারা দেখো, বারা দেখো। বাদে কে দেখো, রুগী আর আইলা 10-12 জন, পেশেন্ট পাইলাম তিনটা, বুঝলাম না কোনটা। কি বেটা পাগল। ডাক্তার সাহেব, মাথার এরা নিয়ে যান না, টিস্যু, টিস্যু। আমার প্রেশার মাপছে, মুই আছি নি দেখা। আমার প্রেশারটা মাপো, তাই না? কিতা বুঝো? কম লাগে প্রেশার, প্রেশার কম লাগে। ডাক্তার সাহেব, আপনার প্রেশার লামি গেছে। লামি গেছে নি? লামি গেছে, ডিম খাওয়া লাগবো। আচ্ছা তো। একবারে লামি গেছে। সমস্যা না, এখন আবার তো বাদর গান বাদে আমি মরি যাই, এখন মানুষ দেখি। নেক্সট। আপনি সুস্থ হোক আগে। নেক্সট, নেক্সট, বাদে। হ্যাঁ, নেক্সট, নেক্সট। আছে, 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 আছে। বিশাল, বিশাল। আছে, না, না। আছে। রুগী কে, রুগী কে? ও, যা। রুগী কে? আপনার ফুয়া নি, আপনার ফুয়া। ফুয়া। এ, তো একই নাকি? যাও, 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 যাও। ফুয়া, তুমি যাও, কি যাও? আমরা দেখি আর। অনো বউক্কা, আপনে অনো বউক্কা। অনো বউক্কা, আপনে বউক্কা। রুগী আপনে, আপনে রুগী, আমার থাকি বেশি বুঝইন নি। বাড়া দা। বেমার কিতা আপনার? আপনার নাম কিতা? আমার নাম দিল বেগম। দিল বেগম। বয়স? বয়স 39 বছর। কত বছর? 39 বছর। কও না, বাড়াই দাও। আমি বেমার না, আমার ফুয়া বেমার। ও বারে, আমার তো বেশি বুঝো। Next, next. ই ডাক্তার পাগল নাকি? 39 বছর না আইছনি বয়স। ই ডাক্তার পাগল নাকি? এখনো মরছে না নি, ভাই রো। ইয়াল্লা, ইয়াল্লা, ই পাগল ডাক্তার। রুগী, রুগী। নেক্সট। হাত ভাঙি গেছে। ইশ, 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 ইশ। নাম কিতা, নাম কিতা? নাম রুস্তুম, রুস্তুম। রুস্তুম। বয়স কত? বয়স 12 বছর। 12 না, বেশি অইব, বেশি অইব, ডাক্তার সাহেব। বেশি অইব। কিলা বুঝলা বেশি অইব? দাঁত উঠি গেছে, সবটি। দাঁত খুলি গেছে। 16, 16, 16 বছর তুমি মাতছো না, আমরা ডাক্তার না, তুমি ডাক্তার। আটু তাও আনলে বুঝা যায় 16 না 17। হাত ভাঙ্গা, হাত ভাঙ্গা, হাত ভাঙ্গা, হাত ভাঙ্গা। আচ্ছা, হাত ভাঙ্গা উঠাও না। তুমি বারো যাও। আমরা দিয়া, আমরা দিয়া। না, উঠাও মিয়া। হইছে। 16 বছর, দেখি। 12 বছর। ডাক্তারে চাইলে খালি বয়স সময় দেয়। দেখি। ব্যান্ডেজ কই, ব্যান্ডেজ আন। ব্যান্ডেজ আন। ও, বাদ, হ্যাঁ, বাদ। হ্যাঁ, হ্যাঁ, হ্যাঁ। ধরেন যান। তোমরা ভবিষ্যতে আমার মেইন ডাক্তার। মারো। আপনে না হইলে এই এলাকার মানুষ এখানে অবস্থা খারাপ, ডাক্তার সাহেব। আমি তো টেকা কম রাখি। কম রাখো। 1200 কম রাখি। মায়া পাইয়া কিন্তু মানুষ আয়। 1200 রাখি কম। অন্যান্য ডাক্তারে গেলে 3000 দিয়ে। সেন্টার করছো না? ওরা সেন্টার হোক, সেন্টার হোক। ও, সেন্টার। ঠিক আছে নি? ওই মারছি বা। ও, no, no, no. ও, ঠিক আছে নি? ও না, ও গলাত বান্ধাই দিব। হ্যাঁ, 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 দিয়া, দিয়া। দিয়া। গলাত বান্ধাই দিব। এই, এই, এই। ইয়াল্লা, ই কিতা অইলো বা? না, এই, তুমি কে? এই, এই, ইজ্জত আলী। ইজ্জত আলী। এই, ইজ্জত আলী। এই, আপনি এই, এই, কিলাই? I, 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 আপনি, হ্যাঁ? এটা চিকিৎসা চলে, আপনি। চিকিৎসা চলে, তাহলে অত মায়া তো লইয়া নিয়ে ডাক্তারের কাছে। ও, আমি একটু তার দিও মাফিলাই, কারণ পালস টুলস দেখা লাগে তো একটা। ঠিক আছে, ডাক্তার সাহেব? হ্যাঁ, আস্তে, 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 আস্তে রে বাবা, আস্তে। পালস কিতা লাগিতে? এই। শয়তানি করো। ঠিক আছে, সব কিছু ঠিক আছে। হ্যাঁ, বকা একটা। আরো মারিতে নি? এই দে, একটা দে। দিবাই নি রে বাবা, দে দিবাই নি, আরো আইরা রুগী, তা কো, কো, আচ্ছা, রুগী আইবা? গলা তো বান্ধিল। জি। ও বা, ও, বো, বো। বো, হুতিতে, হুতিতে তো হেরান, ও, ও, বয়ে দিলাম। ও। ঠিক আছে, প্রেশার সব ঠিক আছে? মাপা, মাপা, সব কিছু ঠিক আছে। ডাক্তার সাহেব, ওষুধটা দেখো লেখিয়া। হ্যাঁ, next, next, next. হইছে নি, ভ্যাকসিন হইছে, স্যার? অনে, অনে। অন দেও তারে। যাও, না, তার বাইরে দিমু। যা। উঠে, উঠে, তাড়াতাড়ি। নেক্সট। আপনারা কিতা সমস্যা, বউক্কা? অনু দেখা গেলা? ও ভাইলা। আমার ফুয়া বেমার। আর তাইন দিলাইছইন আমার ঔষধ। আমার এই কিতা, কিতা মাত, মাত, ও দেখো। ফুয়া যেতা, মা ওতা। তুমি ঔষধ খাইলে ফুয়ার কমবো। ইগু ফুয়া ইগু তোমার গর্ভ থাকি আইছে না নি? ইয়াল্লা, ই ডাক্তার পাগল বা। এই পাগল হইছে তো ভিতরে মাইবার দেবো রে। বুঝছি, বেমারি মনে হয় তাই না, এখন জি না, আমি বেমার না, আমার বাচ্চা বেমার। আচ্ছা, সরি, সরি। আচ্ছা, দিলাম, দিলাম, বুঝছি, বেড়া লাগি গেছে। তা আপনি যে উঠুকা, বেমারি ও জায়গা দেন। নাম কিতা তার? পুরা নাম কউক্কা, নাম পাল্টাই লউক্কা, স্যার। পুরা নাম। ট্যাক্সি উল্টাই লউক্কা। নাম কিতা? সালমান, সালমান। বয়স কত? বয়স কত ফুয়ার? বয়স 16, 14 বছর। 14 বছর নি। দেখ, সালমান 14 বয়স। কিতা সমস্যা বুঝলা? বুকুর বেদনা? জি অয়। এই, তোমার ভালা লাগে না, না বইতে? ডাক্তারর কান্দাত আইতে, ফুয়ারে বইতে পারো না রে, না নিয়া। মানে, নাপা দুইটা দিছি গিয়া খাইলে, তা হইলে কম পয়সা। যাও, যাও, ওষুধ নিও, আমরা আনতে নিও ওষুধ। যাও। যাও, এই। যাও। Next, next, next. তো আও, যাও। নেক্সট রুগী। ল, এ বেদনার ওষুধ দিকে দিছে। আচ্ছা, আপনার তো ওষুধ আইব গিয়া। দেখিলে কত আইব আপনার? ওষুধ দিকে তিনটা দেখছি। 550 টাকার ওষুধ আইব, দিলাইতাম নি? দিলাউক্কা। হ্যাঁ? জি, দিলাউক্কা। আমার 550 টাকার ওষুধ দিয়া। একটা করে দুইবার খাওয়ার বাদে। আর ওটা একটা করে দুইবার। এগু ভিটামিন। রোজ রাইত একটা খাওয়ার পরে ওষুধ খেয়াল করিবা, টেকা তো এই লোকের সামনে। কেশো। এই ইজ্জত আলী। ইজ্জত আলী। নেক্সট রুগী, নেক্সট। হ্যাঁ, কিতা অইলো, কিতা অইলো, কিতা অইলো? আমার ভাই, ও ডাক্তার সাহেব, ও ডাক্তার সাহেব, ও। অত কিতা তুমি ওই ডাক্তার আপনারা? বুঝছি না, কিতা? মানুষে একটা দিলাইলে আপনারা কথা হুনইন না আপনার ডাক্তারে। কিতা কিতা তুমি ওই কোন হাত ভাঙছে? ভাঙছে কোন হাত? ভাঙছে তো, আর দিছে ব্যান্ডেজ করি আবার। এই বাবা, বাবা, হ্যাঁ? ই কিতা তুমি বাবা, আমি কই, কোন হাত ভাঙিছিল তোমার? দেখাইলো তো হে, ও হাত নাকি? ও হাত তোমার, ও। আমি জানি না। ইয়াত কয়দিন পরে আও হাত ভাঙার সম্ভাবনা বেশি, তার দিয়া দেখি এক চঞ্চল ফুয়া। এ চঞ্চল ফুয়া, আচ্ছা, কিতা করা যায় তে? ও, গলা তুলো মার। না, না, এটা দেখি যাও। আচ্ছা, দিয়া তো, ও, উবা। ও হারা, ধাক্কা লইয়া দাও, আল্লাহ, আল্লাহ। ও, ঠিক আছে, কমি যাবে। শেষ কমি গেছে তো অলরেডি। ও দিছি দুই হাত আড়াই, দেও। না, আমার মনে হয় ব্যান্ডেজ দিলে আর একটা। হ্যাঁ? ব্যান্ডেজ দিলে একটা, দুই, ভাই, দুইটা দুই। ডাক্তার ভাই, বেটা, দুই হাত আচ্ছা, দেও তো। আচ্ছা, আপনারা দুই হাত খরচ করাইলা। আচ্ছা, উঠাও, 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 উঠাও। তো ব্যান্ডেজ আস্তে আস্তে দক্কা, আস্তে আস্তে না, তো দক্কা। নাই, তো নাই। আচ্ছা, চিন্তা করো না। চিন্তা করো না, বাবা। বাবা, বাবা। দিলে, ধরুন ওটা গুলোকা, ওটা গুলোকা। না, এটা থাকো। ও। দেখা যায় না, আর পড়িয়া ভাঙিতে পারে। সেফ থাকবো। আপনি কি তাহলে বুঝাই না? এটা কি, এটা কি? ইয়াত ভাঙি সেফর লাগি, সেফর লাগি। বুঝুন যান। বুঝার বিষয় আছে। আপনি চিকিৎসা আছে। নাই, বাদ দিলে জবাব খান দিয়া। জি, জি, জি। ঠিক আছে। ওই তো কেটে গিয়ে ডাক্তার, আল্লাহর দোহাই নু। হ্যাঁ? ও ধর, ও ধর। আস্তে আস্তে দোকান, ও, ও ধর, আস্তে আস্তে ও ধর, ও ধরিস, ধরিস। উঠ, উঠ। ঠিক আছে, ঠিক আছে। উঠ, হ্যাঁ। হয়তো ঠিক আছে। ও আগর প্রেসক্রিপশনে চলবো। হ্যাঁ? আগর খানো চলবো। ওষুধ আগর খানো, সেম ডাইনা তো আমার সমান। আর তো আসু। ও, ঠিক আছে, ঠিক আছে। যাও কি, যাও কি? ঠিক আছে। আর তো আসু। আমার জীবনে এটা ডাক্তার দেখছি না। তুমি জীবনে দেখছো না? আশা রইতো না, যাও। আল্লাহর দোহাই, যাও, যাও, ডাক্তার আমি আর জীবনে দেখছি না। যাও, ঔষধ নেন, যান। ভালা অইছে। ভাঙ্গা তো এক হাত। ডাক্তার সাহেব লেখছইন দুই হাত, সেইভ অইছে ভাঙ্গা আপনার। ঘরো বন্দি থাকবা, চঞ্চলতা করতে না, খুব দ্রুত সুস্থ অইবা। ওষুধ তো আপনার বহুত ওষুধ অইব। 950 টাকার ওষুধ অইব। বেশি না, ওষুধর যা দাম তা। আচ্ছা, তে আমার দিলাই? জি না, এখন না, টেকা তো লইয়াই আনি মনে করে। যে ডাক্তার দেখাইতে যে টেকা আনছো নাই লগে আপনি? জি না, ওষুধ তো টেকা আমি বলতাম, জি না, এখন না। তো বিকালে নিয়ে যান ওখান থেকে। আর খেয়াল করে রাখো বাচ্চারে। যাও, যাও। আমরার ডাক্তার সাহেব যে প্রেসক্রিপশন, এনে গেলে হিসাব পাইলে, আমি বুঝি আর কই যাইরায়, যাচাই করতে যাইরায়। এমনে ঘুরিয়া অনো আইবায়। ইজ্জত আলী। কত দেবো কসম, কয় টাকার ওষুধ? তো রোড ভাঙছে। কি কিতা করবো? রোড কোন কাল জানি? ওই দেখতেও লাগছে ডাক্তারে ঘুরে আমার, ডাক্তার কিতা লাগছে, কিতা না রে। আচ্ছা ভাই সাহেব, আমি দেখি রে ভাই। দেখতেও লাগছে ডাক্তারে ঘুরে, কিতা লেখলো, কিতা না, বেটা, এখন রোড সিমেন্ট বালু কি লাগছে বা, কোথার ফার্মেসি আবার। তাই দেখি গিয়া কিতা। এ, রুশিয়া আনো, রুশিয়া আনো। নাম কিতা? নাম কিতা আপনার? এ, নাম কি? মুরব্বি, নাম কিতা আপনার? নাম? ফজলুল হক, ফজলুল হক। ফজলুল হক। ফজলুল হক। ফজলুল হক। বয়স কত? বয়স কত? বয়স কত আপনার, চাচা? বয়স কত? বারো আরো রুগী। 55, 55। বেমার কিতা? বেমার কিতা? দাঁত কিতা হলো? দাঁত, তুমি ডাক্তার না আমি ডাক্তার? ফাও তুলো রে, ভাই, দাও। বল, দাঁত মারা যায়। ডাক্তার তুমি না আমি? দেও কাছে। এই। আচ্ছা, বাবা। দাঁতর অবস্থা খারাপ তো। দাঁতর অবস্থা খারাপ, দাঁত সব ঠিক আছে কি? গুয়া খাইতে খাইতে দিও, আমার গুয়া আনছাই না, মেশিনও গুয়া আন। দে, মেশিনও গুদে। এই ইজ্জত আলী, বাড়া কিতা লাগে? ফাও তো ভাই না, স্যার। জি, জি, ধরছি, ধরছি। আস্তে, আস্তে, আস্তে। বাবা, তোমার। এটা করলে তো হইতো নায়। কম তো কিলা? কম তো কিলা? কম তো কিলা? আবু ফার্স্ট পড়ছে নি, পড়ছে নি, সাইন পড়ছে নি। তু ফালা ভাই, ওই তু ফালা। ফালা, হইছে, হইছে। হাউডা। ঠাটায় ধরো না কেন? ধরছি, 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 ধরছি। সুন্দরই ধরো। যে শক্তি রে। আচ্ছা, আচ্ছা, দাঁত, দাঁত। দাঁত আইছে বাবা। দাঁত আইছে। ও তো, ও তো, ও তো। এ? আরে মরি গেল না। পানি কিটা দে, পানি চানি। পানি হইছে। পানি আনছো। পানি আনছো। এ, চুনাউল্লা। ডাক্তার সাহেব। পানি দিতে মরি গেল না। না, না, ঠিক আছে। কান্দি শেষ কর, বারবার কর আরো। না, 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 ঠিক আছে। এই, লুকিয়ে আরো অপেক্ষা করা। ঠিক আছে। আচ্ছা, ঠিক আছে। অন্য কো, অন্য কো। ঔষধ, ঔষধ, লামুকা, লামুকা। কোয়া। ঠিক আছে, দেখছো নি, পচা দাঁত একটা লইয়া আইছো। মাংস বিয়াত, মাংস খালি খাইতা, খালি মাংস খাইতা বিয়াত। বুড়া বয়সে মাংস খাইতা। ঔষধ, ঔষধ দিলাও, ঔষধ দিলাও। নেক্সট, বাদে, বাদে, বাদে রুগী। জি, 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 জি। বাদে কে সিরিয়াল করো, সিরিয়াল। ও নেও, ও বারা দিও দেখা নিয়ে। ফার্মেসি। ফার্মেসি আমরা আচ্ছা, আমি যাই, আমি যাই। এসে যাও, টেকা লইলে পারা। জলদি যাও। খালি মাংস খাইতা। নেক্সট। ইজ্জত আলী, নেক্সট ফাটা, নেক্সট। দাঁতর সমস্যা নাই। ও, ঠিক আছে। এই, ইয়ে করো। আমার ব্যাগটা তো উপরে কই লই আইতো। আপনি কই যাইরা? ওই নি, দেখি। তখন বহুত দিলাও, দিলাও। জি, জি। আপনি কই যাইরা? কলেজে যাইরা কিনা? আমি কলেজে যাই, জিও করো, তারা সমাধান দিলাও। আচ্ছা, ঠিক আছে। আপনার 600 টেকা আইছে ঔষধ। 600 টেকা আছে লগে টেকা? আপনার টেকা আছে লগে? জি, দিয়া। 600 টেকা। ঔষধ দিয়া। আচ্ছা, তুই আরো দাদি আরো ওষুধ আনতে। নিয়ম লেখা আছে, বুঝছইন নি? নিয়ম মতো ওষুধ খাইবা। না, সারা ওষুধ, এর টেকা লাগবো, সামনে কিছু বছর বেশি লাগবো। 600 টেকা। কিতা আর ওষুধ দিতা, এর টেকা আনছইন নি? কে কইছে? না, না, না। আমি তো ওষুধ নাই, তার আরো কোন নাম তো কার কাছে গেছো? ওষুধ তো দেখুন আছে, কিন্তু লেখা আছে, ওষুধ লেখা আছে। রড সিমেন্ট লেখা হইতে পারে, বেশি সময়। দেখি না মাত্র। না, না, কানো আন্দু গেছে, কোন ফার্মেসিত গিয়া আরো। ও তো তাই লেখা বুঝছইন না। লেখা বুঝছইন না। বুঝতো না কেনে? এই, এটা তো মেমো দিলাইছে। যাও, যাও, ওই রুগী দেখো, যাও, রুগী দেখো, যাও, ভাই যাও। ঝামেলা করিও না। এখন রুগী আইছইন, ডাক্তার সাব কই গেছইন, ডাক্তার সাব কলো আছইন। ওষুধ নিয়ে এসো। জি ভাই। কোন রুগী একটা করে দুইবার। কোন সময় লাগবে? হ্যাঁ? দুইবার সকাল রাইত। একটা করে দুইবার খাওয়ার বাদে। ওষুধ খেলে একটু ভালো লাগছে না। ওগুলো রোজ রাইত বেদনার খুব খেয়াল করে খাইবা। একটা করে। আপনি 21 দিন বাদে আইবা। জি। 950 টাকা ক্যাশও দিয়া যাবা। এই 200 টাকা তুই আইও ভিতরে। আমার ইয়ে কইছি, আমার লগে কমান্ডার কই? দেখিয়া মারি, মারছো নি? ঠিক আছে নি? আচ্ছা। ডাক্তার সাবর যে কথা কইলে, ইট বালু কিতা হাছা লেখছলা নি তাইন? আমি তো কইয়ার মনে হয় হাছা লেখিলি। কাম করো, কাইল থাকি ডিউটি দেওয়ার দরকার নাই। ইট বালু লেখলে বুঝরায় নি বিষয় কিতা? গণধুলাই খাইয়া বাগিমু, ঔষধর দোকান। গণধুলাই খাইয়া বাগিমু, আর ইটা তো মান সম্মানর ব্যাপার। তাইন পাগল ডাক্তার, আমরা পাগল অইতাম না। কাইল থাকি আমি আর নাই, আমার অসুবিধা নাই। আমিও আর নাই। ডাক্তারও না আছইন, বিদায় লইলে মাতিও না, সুন্দর করে কাইলে আমি খালা ঘরো বনে বিয়া দিয়া গিয়া। তুমি কিতা কইবায়? জি, আমিও কইমু যে আমার আচ্ছা, তা কইলে রে ভাই। এটা বিদায় লইলে লওয়া লাগবে। ও বাদিকে রইছে, ঠিক আছে। যে না, তাড়াতাড়ি লাগাইছো নি? তালা মারা গেছে, ঠিক আছে। যা, আমার লগে বাড়ি দেখা করি, বুঝছো নি? না, তোরা দরকার আছিল আমার। কিতা দরকার? কালকে আমি আইতাম পারতাম না। কেনে? কালকে আমার খালা ঘরো বইনর বিয়া। ও কিতা কইবে? তোরা নইলে আমার দোকান চলতো কিলা? আমিও কালকে আইতাম পারতাম না। হ্যাঁ? আমি যাইতাম, তুমি যাইতা কিনি এখন? যে আমার চাকরি একটা অন্য জায়গাত দিছে, এখন নিকো আমার তুমি 2 দিন বাদে যাইবে, আমি বিয়া খাইয়া আই। ইয়ার কোনো আবাল তো বন্ধু, আমি না গেলেও না। আমি চালাইবো কিলা? আপনি আপাতত কদিন রেস্ট করুক। রেস্ট লইতো না, তোমার টেকার দরকার। আমি তো টেকা কইয়া ডাক্তার হইছি, রেস্ট লাগি নি। আমরা বিয়াত যাওয়া লাগবো ডাক্তার সাহেব, বুঝলাম না তো আপনি। বিয়া টিয়া বুঝি না, কালকে প্রায় 6 মাস হইছে করতে বা আপনার কোনো ছুটি নাই। তা বুঝি না, বিয়া টিয়া বুঝি না। কথা হইলো, আমি তো মনে করো আগে মনে করো, ইনো আমার আগে আমি এই চুরি রাতে যাওয়া লাগবে, খাটি আওয়া লাগবে। চাবি দেওয়া নেই। চাবি তো দেওয়া। তোমরা কালকে কোনো আমার চেম্বার আওয়া লাগতো না, যাও। যাও। গেলাম, যাও, আসসালামু আলাইকুম, যাও। আসসালামু আলাইকুম। যাও। বুঝি লিছেন মনে হয় কারবার আমার। হিসাব তো বুঝছি, নতুন আরো দোকান তৈরি।